How do you know me? How do I know you? Yeah. Okay. I know you from what? มันต้องคิดไปด้วยอะ From Facebook, from the beginning. From Facebook. Oh, no, from YouTube. I know you from YouTube, from the beginning. And then after that? After that, Facebook. And then, before here, where do you are? Where do I live? Yeah. I live in America. Sure? Yes. Wow. I already told you last time. What? Oh. Wow, okay. I told you last time. Huh? How many years did you stay there? I lived there for how many years? About 10 years. 10 years. For working, for learning, for? From the beginning, I was a babysitter. Babysitter for 2 years. And also, I also do waitress and then make a bubble drink, like a tapioca drink, like in Thailand it's called cha kai muk. Yeah, I do that at night, so that how I practice my English. During the day, I want to tell you that I didn't speak correctly grammar, even though I lived there for 10 years, you know. So after I got married, then I went. He's American? Yes, he's American, but actually he's not like Falun. Mm-hmm. Yeah, but he's American. Mm. So you are American citizen now? Yes. Good. Good luck. I just become citizen last month, I think. Mm. Last month. Wow. Before 3 years? No, because I don't think about working for the government. Mm. So therefore, I never apply for it. I should have applied for a long time already, but I just don't think about it. จะบอกให้ว่าพูดภาษาอังกฤษไม่ถูกต้องตามแกรมมานะคะไม่ต้องเอาเป็นแบบอย่างต้องซีเรียสนะค่ะเกิดที่ที่แฟนก็พูดผิดพูดถูกเหมือนกันนะเดี๋ยวลูกยิงนะเจ้านายรอประชุมอยู่บอกเจ้านาย hold on hold on เจ้านาย hold it on hold on hold on hold on รอก่อนเจอลุงหงอกได้ยังไงครับตอบเป็นภาษาอังกฤษไม่ต้องตอบไทยเจอลุงหงอกได้ไงอ่ะใน Facebook Facebook and YouTube ใช่เจอแล้วเป็นยังไงครับตอนนั้นก่อนเจอหาตอนนั้นหาอะไรอยู่ไปเจอหาอะไรเนาะThat's why or that a minute I would like to know you confused something or you relax and then confused one day or one night see me at a YouTube like this. It's accidentally I saw you and then I just draw into you. I didn't look for you. I just like magnet. And then the first time I heard your voice, I drawn to you. And then I keep listening to you since then.
Because your voice is so attractive. And that way, you are learning with something to learning? Yes. Learning. At a university or college or? During the time I was last year I studied my bachelor degree last semester. About your feeling. ครั้งนี้รู้สึกมากกว่า All right. ค่ะ But now. มันต้องไปปั่นจักรยานก่อน I have to go back home and ride my bicycle again. I know. But now be true, live right. Yes, it's gone now. Yeah. Now it's gone. Better? Yes. Better than left, right? You see right side? Right? No, it's better than left. Uy, Jeb. Sorry. หนูเอาหินขัดส้นน่ะไปขัดตรงนี้หินขัดส้นเป็นแผลเจ็บYou want to be right? No, I want to be smooth. I want to have smooth skin. Not white. I like dark skin. How are you feeling? Feeling good. Bow. And head too? Eye? Look around? No, bow at all. Right? I think so. ว่าไม่ถูกอ่ะเพราะว่าไม่มีปัญหาเรื่องตาอยู่แล้วอ่ะแล้วก็ขาไปขึ้นสะพานลอยมันเจ็บหน้าแข้งโอเคโอเคหนูขึ้นสะพานลอยโอเค very easy ขาลาย for both hands ขึ้นสะพานลอยแล้วเจ็บขา for the next year after here ค่ะYou should
run อ๋อนุ่นนอนอย่างเดียวที่บ้านมันหนาวแล้วนี่หนูก็ไปขุดหัวเข่าเองรันขัดไปขัดผิวมาขัด2ชั่วโมงในห้องน้ำได้แค่นี This is new freedom. ขึ้นสะพานลอยแล้วใช่ไหมAll right. บอกไม่ถูกผมต้องไปขึ้นสะพานลอยค่ะใช่ไหมก็บอกไม่ถูกอ่ะGood.
น่าจะโอเคนะคะอืมโยคะไม่เกิดละก็คือไม่แขนเหมือนแต่ก่อนนะคะเพราะตอนเช้าตื่นมาหนูจะทำอย่างนี้ทำอย่างนี้แล้วมันเมื่อยใช่ไหมตอนนี้ก็โอเคมานิดนึงแต่ว่าทิ้งหนูไปปั่นจักรยานก่อนว่ามันยังชาอยู่หรือเปล่าปั่นอย่างนี้ค่ะอันนี้เบาค่ะทั้งตัวเบาหมดเบาต้องไปทดลองก่อนจบไหมแล้วเวลาหนูนอนสมาธิหรือว่าฟังธรรมที่ตรงสูงอย่างเงี้ยตรงกลางตรงเนี้ยมันจะปั่น you fall up เนี่ยมันจะเหมือนกวนกล้วยตรงเนี้ยข้างในตรงเนี้ยค่ะมันจะปั่นสมองหรือยังไง don't fall inYou should stretch on, looking for them. มองไปเรื่อยๆแล้วก็ don't forget breathe. Like a cyclone. มันจะเหมือนกับ cyclone. เนี่ยนะ In the middle. นั่นดีมากนึกว่าหนูปิดปกติแล้วMy nose is numbed, numbed, but now it's gone. Last time I call you, it's gone. You used your voice, heal me. I go like this, so it's gone. And my tongue's also numbed, but now it's gone. But when I listen to your talk on life, the Facebook life,Sometimes it's spinning, and sometimes I sleep, it's spinning. Before? Last night you? Last night. Last night too? Mm-hmm. Okay, I help you now. I clean my... ไม่ต้องไทยคลีนก็ได้ค่ะลุงว่า I have negative for what you say negative กลัวลบเกินไปใช่ไหมคะ for what for something for the when somebody when หนูมีไอ้จมูกชาๆลิ้นชาๆ คุณลุงว่าหนูมีขั้วลบมากกว่าขั้วบวกคุณลุงก็เลยดูดไปอย่างเงี้ยตอนนี้หนูก็ยังมีขั้วลบมากใช่ไหมคะโอเค I help you again sorry
คค่ะ clean and clean clear clean and clear like that it's even now โอเคค่ะ wonderful amazing เดี๋ยวกายบอกกับท่านที่อยู่หน้าจอสมาชิกที่อยู่หน้าจอสมาชิกเขาจะรู้สึกกันคนคนนี้เขาอย่าบอกเนาะเวลาโชว์อะไรต่างๆไม่รู้จักมิสโอไฮโอโอ้ no เปิดเผยกำลังเปิดเผยเลยโอเคคือว่าที่มาก็คือว่าโอโอ้ทำไมโอ้ใช่ไหมคะโอ้ทำไมถึงชื่อโอ้ก็คือว่าชื่อนี้ฉันได้แต่ได้มาประมาณนี้ก็คือว่าฉันให้มาตอนนี้ก็รู้แล้วว่าทำไมก็คือต้องมาโอ้คนนู้นโอ้คนนี้โอ้โอ้พ่อโอ้แม่โอ้แฟนอีกโอ้เป็นทุกโอ้เลยเนี่ยประมาณเนี้ยตอนนี้เข้าใจแล้วดีนะเขาพบตัวเองได้ใช่ค่ะชื่อนี้ตอนแรกก็ท่านให้มาเพราะว่าเราร้องเพราะเราเป็นเด็กเราช่วยอะไรไม่ได้เราก็ร้องแล้วชื่อโอแล้วกันโอแล้วตอนนี้ก็รู้แล้วทำไมโอเนี่ยเวลาร้องผู้ใหญ่ก็มาโอเองใช่ค่ะก็เลยได้ชื่อนั้นมาค่ะเพราะร้องแต่ตอนหนูเกิดหนูก็ไม่ได้ค้านนะหนูยืนเลยยืนแล้วก็เกาะไอ้กำแพงเลยเกาะกำแพงแล้วเดินเลยแม่บอกงั้นไม่ต้องคานเหมือนเด็กทั่วไปประมาณนั้นเรียนหนังสือจบค่ะวิชาความรู้จิตตัวคืออะไรครับวิชาตอนนี้เหรอหนูเพิ่งจบบอกเลยเหรอบอกเลยเฮ้ยทำไมล่ะคนในได้ชื่อในระดับนี้ได้มันต้องแชร์กันจบวิศวะไฟฟ้าโอ้โหดูสิไม่อยากบอกเลยไม่อยากให้คนมาหนุ่มเก่งจังหนุ่มไม่อยากให้คนรู้ว่าจบนู่นจบนี่อะไรเงี้ยหนุ่มไม่ต้องการคำชมอยากเป็นคนธรรมดาค่ะจริงๆเรียนยากมากไหมวิชานี้เป็นวิชาปราบเซียนนะปราบเซียนนะยากสุดๆประมาณว่าตระกูลยากอะไรเงี้ยว่าเดี๋ยวคำหยาบไม่ได้ออกทีวีใช่ไหมแต่ละโอคอควายจุดๆยากอย่างเงี้ยก็คือเป็นที่เข้าใจยากเพราะว่าเราต้องเรียนแคลคูลัส1แคลคูลัส2 differential equation เราต้องเรียน multi differential multi อะไรอ่ะแคลคูลัส3นิติมัลติmulti differential อะไรไม่รู้ calculus อะไรมันไม่รู้มันยากมากเลยเรียนเลขหลายตัวมาก linear algebra ตอนแรกต้องเริ่มมาจากอะไรพื้นฐานมันก่อนอะตอนแรก calculus ตัวแรกหนูก็จะไหวไหมเนี่ยไม่รู้จักมาก่อนเลยก็ผ่านมาแล้วอะก็โอเคละรู้จักแม็กเวลไหมแม็กเวลก็เป็นแม็กเวลรอจำไม่ได้ครูให้จำมาครูให้จำมาจำเพราะว่าน่ะมันจะมีลออิเล็กโทรแมกเนติกเขาจะให้จำแล้วก็ไปเข้าสอบมาก็ลืมไปแล้วค่ะในความสัมพันธ์ระหว่างแมกเนติกกับอิเล็กโทรมันเป็นperpendicular คือว่ามันจะเป็นคลื่นตั้งฉากกันแล้วมันก็จะเป็นไปอย่างนี้ไปด้วยกันที่หนูจำได้อย่างเดียวที่จำได้ก็โอเคละมันเป็นสองอย่าง perpendicular ไปด้วยกันอย่างเงี้ยเป็นคลื่นเวฟ but for me this is a frequency this is wave right this a wave right ค่ะ wave but a short wave like short wave mean right long wave low frequency If they're short wave, high frequency, switching together, go together, like this, but if you wave, until you a little bit set the zero, and then that point or that minute, it must, interaction.
ไปด้วยกันไม่ได้อ๋อเพราะที่มันจะเป็นซีโร่คือว่าช็อตเวฟกับลองเวฟมันไปด้วยกันไม่ได้ no, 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 no. เวลามันอินเตอร์เฟียร์กันช็อตเวฟกับไฮฟรีเควนซีตรงนี้มันจะไปด้วยกันไม่ได้ค่ะอันนั้นความถี่สูงมันขึ้นความถี่สูงแล้วถ้าเป็นอย่างเงี้ยความถี่ต่ำใช่อันจริงอยู่เซตซีโร่ตรงนี้จะได้เซตซีโร่ by meditation by for me by the what do you say spiritual high spiritual the high language for จิตที่บริสุทธิ์ค่ะอ๋อThis point, for the, I said, pure sign. Pure sign. Yes, set zero. You have to set zero. You can get a pure sign. I say pure energy. Pure sign for everyone talk. Pure sign. But.They cannot. I never heard pure sign. I never heard about pure sign. วิทยาศาสตร์บริสุทธิ์ Yeah. I never heard about it. ไม่เคยได้ยิน Yeah. หนูว่า For me only. Pure energy for me only one. I think so. Yep. I never heard from anywhere. It's only from you. Pure energy. How?When you hear, I talk pure energy in us. Yes. When you get that in the pure energy language, in us. Pure energy. How do you feel that at the moment? Pure energy in us. Yeah. Pure energy in us. When you talk about pure energy in us. ถ้าคนไม่ได้ศึกษาก็คงไม่เข้าใจว่า pure energy คืออะไรค่ะ pure energy คืออะไรอะไรคือ pure energy คนไม่ศึกษาจะไม่รู้เลยจะไม่รู้จริงๆเราต้องให้คำจำกัดว่า pure energy เนี่ยคืออะไรก่อนเขาจะงงแต่เขาก็ถ้าพูดถึง energy เขาก็สนใจเพราะ energy เนี่ยมันสามารถเอาไปทำอย่างอื่นได้ใช่ไหมคะenergy อะไรเงี้ยทุกอย่างมันเคลื่อนด้วย energy ทุกอย่างมันขับเคลื่อนด้วยพลังงานแต่นี้อะไรเนี่ย pure energy เนี่ยน่าสนใจเช่นบริสุทธิ์เช่นพลังงานแสงค่ะให้เกิดความสว่างโอเคนะเสียงที่เราทอกแล้วก็แสงเสียงฮีเตอร์ความร้อนใช่ magnetic and electrical tooWhere you have to learn, everybody have to learn for sun, right? The point I want to tell you that if I don't study this major, I want like I joined to you because I was in this major because I study electromagnetic and the communication system.So that's how I interest in what you're talking. If I did not study, I would not keep listening to you. Yeah, that is the point. That's right. Yeah, you talk about energy. That's how I draw to you. Oh, you talk about energy and also meditation. For meditation, right? Yeah. So like 2-3 in 1. So it's just...perfect คือว่า body mind and spirit ค่ะตอนแรกเออคุณลุงพูดถึงอิเล็กตรอนโพลอนอ้าวคุณลุงรู้ได้ไงเนี่ยอ๋อน่าสนใจโอ้ฟังดีกว่าคลิกชีวิตคุณได้ไหมค่ะในระหว่างที่คุณกำลัง confuse กับการ learning ใช่มันพลิกคุณได้ยังไงพลิกเหรอคะเดี๋ยวไทยเหรอพูดภาษาอังกฤษพูดภาษาไทยจะสื่อความหมายดีกว่า
ือว่าพลิกยังไงที่หนูเคยบอก Before you confuse when you are learning อ๋อใช่ใช่ when you หนูคิดสับสนมากเลย confuse คำสับสนคิด repeat repeat ความคิดไม่เป็นระบบใช่ไหมคะคิดเหมือนว่าไอ้ magnetic field มันไม่ align กันอะไม่มันไปทางเดียวกันอะแล้วทีนี้มาฟังคุณลุงก็บอกว่าต้องทำความเข้าใจใช่ไหมพอเข้าใจแล้วทีนี้มันจะคิดตกไอ้คิดสุดแล้วเราก็ข้ามเรื่องไปแล้วคิดไปแต่ก่อนเนี่ยหนูจะความคิดทุกอย่างเนี่ยมันจะคิดตอนนี้ก็คิดจบเนี่ยเราก็เหมือนแมกเนติกมันจะอลายไปทางเดียวกันมันไม่เป็นคนละทางทีนี้มันก็จะดีขึ้นความคิดก็การพูดจาก็ดีขึ้นฉาฉานขึ้นไม่ช้าไม่ขี้อายอะไรอย่างเงี้ยค่ะคือ reaction เร็วขับรถก็สบายมันพักผ่อนอะไรก็เร็วความคิดก็เร็วภาษาอังกฤษฟังก็เร็วขึ้นค่ะความคิดค่ะทุกอย่างจะดีหมดก็คือว่าถ้าใครมีลูกมีหลานก็ควรจะมาฟังคุณลุงนี่แหละจริงๆไม่ได้โฆษณาให้จริงๆคือว่ามาฟังคุณลุงเนี่ยแหละค่ะคือว่าเรียนแค่เทอมสุดท้ายก็ยังดีขนาดนี้แต่ถ้าคิดดูถ้าเกิดว่าน้องๆเริ่มจากอนุบาลอะไรเงี้ยก็จะขนาดไหนประมาณนี้ค่ะคือว่าหนูว่าถ้าหนูว่าเริ่มตั้งแต่ปีหนึ่งนะหนูคงจะโอ้ยปริญญาเอกชิวๆเลยแหละ แต่ทีนี้ก็รู้แล้วว่ามันก็เพื่อประกอบอาชีพแล้วนะก็คือว่าถ้าเราเรียนสูงไปอีโก้เรามันก็จะสูงด้วย หนูรู้เพราะหนูมากแล้วค่ะหนูก็ไม่อยากเป็นคน ที่มีอีโก้สูงหนูอยากจะยังไงทุกคนอ่ะค่ะใช่อนุกราวใช่เขาเรียกติดดินเขาเรียกอะไรนะติดดินเขาเรียกอะไรหนูไม่รู้ภาษา easy going common sense easy going อะไรคืออะไรโอเคใช่ค่ะใช่ค่ะ easy going นะ easy going อะไรชอบเป็นคนง่ายๆอย่างเงี้ยไม่ต้องถ้าคุยกันอย่างเงี้ยก็คือว่าดูว่าคนนั้นเป็นคนยังไงก็คบไปเลยประมาณเนี้ยหนูดูก็รู้ประมาณเนี้ยแต่ไม่อยากให้เขามาดูว่าหนูรู้ว่าจบอะไรเงี้ยแล้วก็มาตั้งว่าอันนี้นะคุณจบนี้มาโอ้คุณเก่งนะอะไรเงี้ยไม่ใช่หรอกมันเป็นกระดาษใบเดียวลืมไปหมดแล้วเดี๋ยวไปบอกครูก็แล้วกันจริงอยู่ชั้นล่างอยู่บนพื้นอยู่เลยหนูไม่ได้เอาเข้ากรอบอะไรเลยนะค่ะมันอยู่พื้นกระดาษใบเดียวแต่ว่าสิ่งที่คุณเรียนรู้มาระหว่างการเรียนเนี่ยมันมากกว่ากระดาษใบนั้นสิ่งที่คุณทำอ่ะมันยากใช่ไหมมันอยู่ในตัวเราคือว่านั่นแหละคือสิ่งที่คุณได้ประมาณนี้ไม่เราขอ everybody ขอ that experience ใช่ค่ะ experience so first knowledge understand knowledge. confidence and experience or expert ใช่ค่ะที่ลุงพูดที่ออสเตรเลียจำได้ก็นั่นแหละหนูก็ท่องมาอย่างนี้นะอย่างเงี้ยก็สังเกตคนที่โรงเรียนโอ้ยทำไมคนนี้ไม่มั่นใจก็เพราะว่าเขาไม่เข้าใจเขาเลยไม่มั่นใจประมาณนี้ค่ะถ้าเกิดว่าเขามั่นใจถ้าเกิดว่าเข้าใจเขาคงจะไม่ประมาณเนี้ยโอ้จะเสร็จไหมโอ้โจ๊กเขาก็จะเดินชุบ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 อย่างเงี้ยเขามั่นใจในความรู้ของเขาที่เขามีปึกแล้วเงี้ยค่ะมานี้ so first fly or YouTube บ้านเรา .tvWhere we means my teamwork real we try to share for understand right if you understand my thinking when I speaking you stand you can approve to the confidence ใช่ค่ะถ้าคุณเข้าใจคุณก็จะมีความมั่นใจ yes. if you understand then you become confident and after that when you're doing you have to the experience all right but for the expert you can speaking reading
listening or doing everything when you are studying. Mm-hmm. So you're expert as a, I know you're expert for electric now because you understand magnetic, mm-hmm. Like electric too. Mm-hmm. But for me, magnetic of earth. Yes. And then electrostatic. Electrostatic. Yeah. For me, electrostatic. Uh-huh. But for you, electronic. All right. Electrical. Yeah, electrical. Okay. Electrical. For me, electrostatic. Me for myself is a DC, AC, DC, AC, DC, alternative current and direct current. But for you, static, static electricity. That's right. I think it's bigger than you. I think so. Yes, that's why I come here. However, together. We have together, we have to understand, right? Everything the for the meat, everything including is the only one thing. It's you. Yeah. Only one is you. I told you the last scientist, someone to study about Big Bang. Mm-hmm. There's a theory of the documentary. So the first one I listened to the documentary from the famous scientist, I stopped watching it. I said, I don't want to waste my time. I'd rather stick into you because you're the best. เสียเวลาเพราะเขาพูดอะไรก็ไม่รู้เทปแรกก็เสียเวลาโดนพูดอะไรเนี่ย I get into มันอะไรก็ไม่รู้เนี่ยก็เลยไม่เสียเวลามันอีก6เทปนะคะไม่เอาเลยนะก็คุณลุงก็สุดยอดโอเคอ๋อมีอันนึงที่หนูจะบอกคุณลุงว่าตอนนู้นหนูเป็น UTI คือคอว่า urinary tract infectionคือจะฉี่แสบใช่ไหมคะคือว่าหนูก็คิดถึงลุงคุณลุงก็ช่วยหนูด้วยตอนที่หนูนอนใช่ไหมก็ปวดมากก็ 95% ครั้งแรกหายแล้วทีนี้ก็ใช้เวลาอาทิตย์หนึ่งก็หายสนิทประมาณเนี้ยคือปกติถ้าเป็นเนี้ยต้องไปกินยาแอนติไบโอติกยาฆ่าเชื้อเนื่องจากตอนไม่ได้ติดเชื้อหรอกเพราะว่าใส่กางเกงรัดสาเหตุนั้นก็คือว่าอาจจะเป็นติดเชื้อเวลาเข้าห้องน้ำหรือใส่กางเกงรัดรูปเกินไปมีหลายสาเหตุก็คือมันปวดมากเลยก็เลยนึกถึงคุณลุงแต่เราเคยคุยกันครั้งเดียวแต่หนูก็ไม่ได้รับแสงไอ้รับเสียงอะไรหนูแค่นึกถึงก็มันก็หายไป 95% แล้ว 8-5-6-5 จนหายภายในเดียวก็คือเป็นกระเพาะฉี่แสบเนี่ยค่ะแล้วก็มีครั้งนึงนี้สุดยอดสุดๆเนี่ยคุณลุงคงรู้นะ No I don't know You don't know Tell me please You don't know Okay ครั้งนึงตอน 5:30 หนูก็มีแคมป์คือว่าชาที่ก้นหนูเนี่ยตรงก้นหลังเนี่ยนะในก้นใช่มั้ยชาตรงเนี้ยมันจะปกติถ้าเป็นอย่างเงี้ยมันจะหายประมาณ20นาทีมันจะหายแล้วเดินก็ยังต้องเดินกระเพกแล้วทีนี้หนูก็นอนไปคุณลุงคะช่วยหนูด้วยคุณลุงเหมือนเอาแป้งอะไรมาลบออกไปเหมือนเส้นปะเอาลบไปทีละเส้นทีละเส้นทีละเส้นหนูก็นอนอยู่สังเกตอยู่ประมาณ15วิถึง20วิมันหายไปแล้วมันขยับได้เหมือนเดิมหนูแค่คิดถึงคุณลุงหนูก็โอ๊ยเป็นได้ไงเนี่ยประมาณเนี้ย That feeling mean the the crew ค่ะใช่ In Thai language คือ the crew the crew cramp cramp So you just thinking to me Yeah I just think about you I neverCall you or talk to you in personal. I never introduce myself. I just listen to you on Facebook every night. And Mr. Wow say, oh, he say everything. Just think about you and just communicate.
ขาเรียกอะไรโดย change exchange ได้จิตหรืออะไรเงี้ยค่ะหนูก็ไม่รู้หนูก็นึกถึงคุณลุงว่าคุณลุงขาช่วยหนูด้วยก็ลองดูโอ้หายจริงๆไม่สูงใช่หนูอ้อกลัวกอดแฟนโอเคมันหายก็ตอนเช้าก็มาเล่าให้แฟนฟังแล้วอาทิตย์ถัดมาพระสงฆ์ที่อยู่จังหวัดอะไรเนาะนครปฐมท่านก็พูดว่าอ๋อถ้ามีอะไรก็นึกถึงคุณลุงนะอ๋อจริงๆเลยประมาณเนี้ยคอนเฟิร์มอีกทีนึงจริงๆเลยประเด็น8คอนเฟิร์มค่ะประมาณนั้นก็มี2เหตุการณ์ที่ค่อนข้างจะค่ะแค่นึกถึงก็โอเคแล้วแต่ไม่เคยใช้โทรศัพท์อะไรเงี้ยค่ะแต่ตอนนี้มันทัชชิ่งมันยิ่งโอเคนะเนี่ยต้องลองไปขึ้นสะพานลอยกันครับหนูว่ามียังมีนิ้วโป้งนิดนึงนิ้วโป้งอ่ะกราวย่ากราวหนูข้างนอกมีใครไหมไม่มีอุ้ยคุณลุงข้ามันเนาะ Free day today free day right today free day yeah free dayFriday. No, free day. Oh, free day. Not everybody all day. For me, I think so for me too. Uh-huh. Okay. Yeah, you're supposed to be off by now. It's 6:15. For you, unlimited. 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 คือเมื่อไปออนไลน์อ่ะเอโดคลอกบางครั้งหนูก็หลับไม่ได้ฟังตลอดว่าทามก็แดงฮะว่าทาม for at the America if it's no 8 hour from here in Bangkok 12 hour different like now if now it's 6:15 or the supposed to be like 6 in the morningYeah, but it plus or minus 1 hour because now the time is different. Like before? One hour different. I don't know, is it now 6 o'clock or 7 o'clock or 5 o'clock? Uh-huh. Yes, okay. Over there. 1 hour different now. Due to the clock change, the weather change. Mm-hmm.All right. Ha. Electrostatic. From the earth, magnetic. All right. Ha. Oh, God. You understand me very well. Ha.You understand me very well. Yes. Yeah. Mm-hmm. And at the same time, I understand you very well too for the electrical. Good. Okay. You would like to talk something for the friend? To the camera. To the friend. Who the like, huh? Even on you. กระเป๋าคุณลุงเหรอคะ Uh-huh. Even on you.ก็อยากจะเน้นย้ำเรื่องถ้าใครมีก็อย่างที่พูดไปว่าถ้าใครมีลูกนะคะหรืออะไรอย่างเงี้ยค่ะก็ควรที่จะพามาหาคุณลุงเพราะว่าคุณลุงช่วยได้เยอะลูกหลานเด็กเล็กอะไรเงี้ยค่ะเขาจะเติบโตมามีประสิทธิภาพมีเขาเรียกประสิทธิภาพเนาะครับค่ะในเขาเรียกอะไรตอนนี้ผมมีความคิดว่าใครอย่างจูYou're married, right? Ha. You want a daughter? I don't have one. I don't plan to have one because I want to be my last life. I want to. Have one. คนที่จะแต่งงานกันที่บอกว่ามีลูกไม่ได้ต้องไปทำคลิปเนาะมาผมจับซีรีส์นั่นเองจับต่อซีรีส์ซีรีส์ก็มีลูกได้ Yes, for me I can do. How about parallel?Yeah, Karel? No, Siri. Uh-huh. Like this. Okay, suppose someone go here, right? Uh-huh. Suppose your husband, right? Okay. Oh, put your hand. So go like this? Yeah, that's that.
And then we can have a baby. Yeah. Mm-hmm. Then get a baby. Mm-hmm. But after, suppose you have in a tong like Maluka. Maluka. I just touch like this for the baby in the tong. And then I have to put a shai sa leg. That's shai sa leg. Oh, ha. เป็นเด็กพันธุ์ใหม่นะครับมันนั้นคนจะแต่งงานที่อยากจะมีลูกมาเลยจับสิริให้เวลาท้องโตสักหน่อยก็ขอสัมผัสไอ้ตรงที่มันเป็นสะดือฮะโอเคนะพอเวลาคลอดปุ๊บผมจับสายสะดือก็สุดยอดเลยสุดยอดเป็นพันธุ์ใหม่เลย genius yes genius น่าจะรัชนะ genius I say sometimes I say intelligentอัจฉริยะบวกกับอริยะด้วยtogether แต่หนูอัจฉริยะบวกกับอริยะเป็น together ทางโลกเก่งจ๋าทางธรรมยอดเยี่ยมหนึ่งมาพบคุณลุงช้าไปแต่ไม่เป็นไรขอเป็นชาติสุดท้ายก็ยังดีอีกแล้วเพราะว่าถ้าลูกเสียไปหนูก็เสียใจอีกเนาะใช่ใช่ใช่อย่างนี้ดีละฮะโอเคทุกคนยินดีด้วยขอให้ได้งานที่ที่ชอบและมีความสนุกนะเพราะว่าความรู้ที่เรียนมาก็เชื่อตอนนี้กำลังถูกรัฐบาลอเมริกันกำลังซีเล็กอยู่ซีเล็กค่ะกำลังสกรีนอยู่แน่นอนนะในการที่จะไปทำงานกับขอบข่ายของกัปตันเขาเนี่ยนะเขาจะตรวจสอบเป็นอย่างทียิบเลยนะครับก็ยินดีด้วยที่สามารถที่จะผ่านเปเปอร์แล้วก็อินเทอร์วิวแล้วเนาะค่ะอินเทอร์วิวเรียบร้อยแล้วเรียบร้อยแล้วก็แปลว่าต้องwaiting for that day Wednesday oh Wednesday really that day waiting for that day when that day to that day to come that call you yeah right from now not more than two แม่หนูดีใจนะแม่หนูทำให้บอกลูกหนูบอกหนูบอกไม่ได้หนูก็เป็นไปตามนั่นแหละแต่เดี๋ยวให้แม่หนูดูนี่ลูกไม่พอแล้วอยู่ไม่ต้องวอรี่เพราะว่าแม้ว่ารูปร่างจะเล็กแต่อยู่มีเบรนมีมายอยู่มีสองอย่างทุกแค่แต่มันจะลิงก์อยู่ค่ะก็ว่าเช็คแล้วเช็คแล้วเช็คได้แล้วขอบคุณโอเคพร้อมไหมโอเคค่ะยอดเยี่ยมเลยครับให้ครับให้เปอร์เซ็นต์ตัวเองกี่เปอร์เซ็นต์ที่คิดว่าดีในบอดี้ไมนด์อะสปิริตรู้สึกดีหนูให้คุณลง90แต่หนูต้องไปลองปั่นจักรยานกับขึ้นสะพานลอยก่อนแน่นอนแล้วหนูก็ต้องออกกำลังกายเยอะๆแล้วก็จะหายไปไม่ต้องเหงาเยอะหรอกกำลังกายของผมคนแค่ทำไอ้ยืดเส้นยืดสายแล้วก็ปั่นจักรยานเอ็กซ์ไซส์ธรรมดาธรรมดาไม่ต้องไปใช้กันเหมือนเราคนโอ้โหต้องวิ่ง5เมตรไอ้โทษ5กิโลเมตรถึงไม่ต่ำหนูไม่เอาอย่างนั้นใช่ไหมไม่เอามูฟเมนต์ธรรมดาธรรมดานี่เองอย่างเมื่อกี้นี่นั่งเมื่อกี้เนี่ยค่ะใช้ได้ทำอย่างนั้นยืดสักนิดหน่อยเดินสเก็ตอากาศอากาศตอนเช้าอย่าลืมตรงนี้อยากแข็งแรงค่ะและไบรท์เอาไหมไบรท์ใช่ไหมอันนี้หนูชอบและค่ะเอาอย่างนี้เลยชอบและฉลาดค่ะฉลาดสู้เฉลียวไม่ได้นะฉลาดคนฉลาดนั้นเวลาขาดความเฉลียวจะทำอะไรแบบบกผิดพลาดเช่นเดินชนเก้าอี้ฉลาดดีกว่ามันควรที่จะประกอบกันแต่พอเวลาสุดท้ายแล้วเป็นไม่หนึ่งเฉลียวจะสำคัญกว่าเพราะว่าเป็นเรื่องของสัญชาตญาณโดยตรงเช่นขับรถไม่มีอุบัติเหตุนี่ก็แปลว่าทั้งฉลาดเฉลียวใช่แล้วสมูทด้วยฉลาดเฉลียวและสมูทด้วยเพราะว่ามันเรชั่นจะไวนะเรียกว่าเนิร์ฟของเราทำงานได้อย่างดีนั่นนะแต่ขอให้เป็นคำว่าสมูทฉลาดเฉลียวสมูทมันก็ปลอดภัยนะเซฟตี้ทั้งทุกอากาศทั้งเดินทั้งเหินทั้งนู่นเนี่ยมันสิประกอบเซฟตี้ทุกที่ทางน้ำทางบกทางอากาศโอเคนะ
พรสุดๆอ่าแล้วปุ๊บๆๆอย่างงี้เลยวันนั้นสวยกว่านะแมกเนติกอ่ะโอเคแต่มันสีดำพอถึงจุดนี้มันก็จะไบรท์ค่ะมันเหมือนแสงอันนั้นสวยแล้วก็ตอนหนูกลับไปบ้านเขาที่แล้วอ่ะหนูก็ไปฝันว่ามันจะเป็นอีกโลกนึงนะที่มันพระจันทร์ลูกใหญ่มากแล้วเราก็อยู่บนดาดฟ้าแล้วหนูก็บอกคุณลุงว่าคุณลุงเราเจอแล้วเราเจอแล้วอะไรประมาณนี้ที่ที่ให้คุณลุงอยู่อะไรประมาณนี้มันเป็นที่ที่อะไรไม่รู้มันสวยอ่ะเป็นพระจันทร์กลมใหญ่เลยสีฟ้าฟ้าดำดำประมาณนี้ไม่รู้ที่ไหนไม่เคยฝันสวยขนาดนั้นเลยค่ะก็นั่นอีกมิติหนึ่งมันเข้าสู่ระบบสุริยะได้ไหมก็ขอให้มั่นใจในความเป็นตัวตนของตัวเองที่แอบสอบสิ่งนี้ได้เพราะว่าสิ่งนี้มันจะไปใช้ตำราหลายร้อยเล่มก็ไม่ได้ฟังกันมาหลายร้อยพันหูก็ไม่ได้แต่เมื่อเวลามัน get into นะก็เข้าสู่กระบวนการที่ปิดให้ดูเมื่อกี้นี้แล้วนั่นคือเรื่องของสมองหรือสปิริตนั่นเองครับสปิริตสถิตอยู่ในเบรนเลยง่ายดีค่ะเวลาจิตว่างจิตว่างต้องบอกว่าใจสงบเวลาใจไม่ได้ใจสงบมันจะพัฒนาเข้าไปสู่ความว่างของจิตเองค่ะเพราะจิตเป็นเพียงแค่ภาษาคล้ายกับว่ามันอันนี้ครับถ้าเราเห็นนี่ก็คือไบรท์เฉยๆนี่สว่างคือไบรท์เนาะแต่ถ้าเบื้องหลังของคำว่าไบรท์ตอนนั้นมันจะเป็นต้องใช้คำว่าเคลียร์ไม่รู้จะใช้คำจะบอกว่าไบรท์ก็ได้ถ้าหากว่ามันอยู่เบื้องหลังของคำว่าไลท์อันนี้ถือว่าไลท์โอเคนะข้างหลังของไลท์ก็คือไบรท์ก็ได้หรือคันนี้เรียกว่าคลีนค่ะหลุดแล้วครับครับเนาะค่ะขอบคุณแบ็กกราวด์ของไลท์แต่ว่ามันต้อง end of light the end of light จึงจะไปเจอแบ็กกราวด์ตรงนี้โอ้นี่ที่คุณลุงไทยจะดู the end of light yes มันเป็นแมกเนตแมกเนติกมันพูดทุกแก่แต่มีเนติกแอนอิเล็กโทรที่แกนของโลกใช่ไหมคะที่คุณลุงโชว์เมื่อตะกี้คือแกนของโลกเป็นแกนนะใช่เป็นแกนเรื่องโพลโลกเหนือเนี่ยโพลโลกเหนือกับโลกใต้ที่มันเอียงแล้วมันก็หมุนหมุนไอ้โพลนี่เรารู้ติดเพียงว่าอยู่ในเส้นกระดาษเนี่ยเขียนไปเป็นมุมฉากก็เป็นโพลใช่ไหมมันมีโพลเหนือโพลใต้ไปค่ะอันนี้ก็อีสต์อินโฟเวสไปค่ะเราได้แผ่นกระดาษแต่ถ้าหาพันจริงๆปุ๊บมันจะไปรู้เรื่องของคอมันเนี่ยคอ of earth แกนนั่นแหละค่ะก็คือ the end of light that's right in the middle enlightenment before everybody called enlightenment ก็คือพระเจ้าพูดตรงนั้นแต่มาถึงวันนี้ลุงบอก the end of light ค่ะแสงเนาะแต่ไม่มีสี Yes, without see, without smell ค่ะแต่ว่าแต่ละนิ้วเนี่ยที่คุณลุงว่ามันก็จะแตกต่างกับที่คุณลุงทำอะแต่ละนิ้วก็แต่ละสีด้วยแต่ที่คุณลุงปิดเมื่อตะกี้เนี่ยคือว่าThe end of light. Like that. ค่ะ Wonderful. Okay. ขอบคุณค่ะ